드디어 샀습니다. 구독자분들 중에 층간소음과 저의 관절을 걱정하는 분들이 계셔서 구매했습니다. 이걸로 층간소음 걱정 끝. 마운틴 클라이머 3일차. 편집은 못했지만 운동은 멈추지 않았습니다. 이번에는 4일차. 매트를 사용해보니 훨씬 운동하기도 좋고 소음도 적네요. 오늘도 1분 운동, 2분 휴식, 총 3세트 갑니다. 역시 마지막 되니까 속도도 느려지고 힘도 빠지네요. 몸무게는 77.3kg, 허리 둘레는 89cm. 큰 변화는 없지만 습관 만드는 중입니다. 무너지지 않으면 됩니다. 내일도 쭉 가보자. 매트 하나로 운동 루틴이 계속됩니다. 진짜 꿀템.